আসসালামু আলাইকুম গাইস, ফাইনালি অনেক দিন বাদে একটা ব্লগ নিয়া আইলাম। আর আজকে ব্লগো যাইমু আমরা অইলো গিয়া hi tech park. Hi tech park লগে আছইন আমরার তারেক ভাই, নিয়াজ, ইমরান আব্দুল্লাহ আর জীবন ভাই, আরো ভাই আছইন। তো ইনশাআল্লাহ হয়তো আমরা নিয়াজরে কি যা সুন্দর আইজ আইছইন। আর এখন আমরা একটা গ্রামীণ পরিবেশো আছি, ইনশাআল্লাহ আমরা যাইতে আর বেশি সময় লাগতো না। কত সময় লাগবো নিয়াজ? আধা ঘন্টা লাগবো, আর লগে থাকউক আর ভিউ দেখবা, আর রাস্তাঘাটে কিছু মাত। ফাইনালি গাইস, আমরা এখন গোয়াবাড়ি মুখা যাইরাম, কারণ আমরা অইলো গিয়া ইয়া আটকাই লিছে ও। কিতা যেন কইন? লাক্কাতুরার ব্রিজর উপরে আটকাই লিছে আমরারে। ইবায় তো জানোই শুক্রবার। কাহিনী অইছে গিয়া শুক্রবারে ইনো গিয়া ধরিলায় গিয়া। পুলিশে ধরিলায়। ইবায় জানে তো, যারা মোটরসাইকেল আছে, এরা যাইবো। হেলমেট ছাড়া। হেলমেট আন্তাজি ধরি আটকাই লিবো, মানে বামে বামে। ও, আমরা রং রাস্তা মুখা হামাই গেছলাম, অখন তো আমরা ঠিক রাস্তা মুখা যাইরাম। আমরা লাইনে বেটু আছইন লগে, কি ভাবছে? ও, আগে আছইন তারেক ভাই, ইমরান, জীবন ভাই, তারা আছইন আগে। অখন গোয়াবাড়ি মুখা মনে হয় যাইমু, না নি নিয়াজ? গোয়াবাড়ি যাইমু আমরা। তো লগে থাকউক আর ভিউ দেখবা ইনশাআল্লাহ। ও, আমরা আইছি, তখন আমরা তো সময় উবাইতে উবাইতে, তারা কোন সময়, তারা কই পিছে পড়ছে, ও দেখো তারা আইরা। তোমরা কই গেছো? আমরা রেস চলছে। আমার 200 কেজি ওজন গাড়ির মধ্যে। কি ভাই, কিছু কও। ভাই, কি বলবো? কিছু বলারই তো নেই। বিশ্বাস করো। আমাদের কি বলবো? কিছু বলার নেই। তোমরা তো ওরা পাতলা পাতলা। কই ভাই, জুবা ভাই, কই ভাই? ও। আব্দুল্লাহ, কিলা লাগে? আমরা এখন আইছি শালটুকুর বাজার পার অই গেছি, আর খুব সুন্দর এরিয়া, মানে ভিতর কিতা কই যাম অখন আপনারারে। আর লগে থাকবা ইনশাআল্লাহ, রাস্তার মাঝে ভিউ পাইবা। খুব সুন্দর। ই এরিয়ার নাম কিতা আব্দুল্লাহ? আমরা বাড়ি যাই তো। আমার লগে দেখউক্কা সব আইরা আস্তে আস্তে। দেখিলাউক্কা আমরা তিনটা বাইক দিয়া আইছি, সো এনে অইবো। লগে থাকউক্কা আর ভিউ দেখো। গাইস, আমরা আইছি hi tech park অখন আর আপনারারে ভিউ দেখাইমু আস্তে আস্তে আইটিয়া আইটিয়া। আমি, তারেক ভাই, আব্দুল্লাহ, যারা আমরা আইছলাম যে নয়জন, ইনশাআল্লাহ আমরা আইছি বাইক দি। রাস্তাগুলো ও সাইড একটু ভাঙ্গা, হাইটেক পার্কর সামনে থুড়া, নাহলে সারা রাস্তা অনেক ভালা অইছে। ইনশাআল্লাহ ভিউ দেখাইমু, কিন্তু ভিতরে, মেইন ভিতরে ঢুকা যাইতো না, যেহেতু যেন কাজ চলছে, কাজ চলছে, আর করোনা ভাইরাসর লাগি একটু এখানো ইয়ে আছে। তো আপনারা লগে থাকবা, আর ইনশাআল্লাহ ভিউ দেখাইবা, কত বড় area hi tech park. প্রায় ও দেখো। অনেক লক্ষ মানুষর এখানো জাগা ধরবো। এটা হচ্ছে বঙ্গবন্ধু hi tech park, এটা সরকারি প্রকল্প হইছে। ইনশাআল্লাহ লগে থাকবা, আর আমরা ভিউ দেখাইমু, অনেক ফান হইব এখানে, আমরা লাইকি করবো, টিকটক করবো। সবসময় লগে থাকবা, আর আমরা সিলেটি তাজ ভাই আছে না, ওবা? কই তাজ ভাই? ও আছে রে, তাজ ভাই আছে। তুমি না মারতে লগে আছি আমরা। আর এদিকে আছেন নিয়াজ, জীবন ভাই, তারা বনু আছেন, ইমরান আছে আরো। তারা ইয়া আব্দুল্লাহ, রেস্ট লইরা। ক্যামেরা ধরছেন আব্দুল্লাহ, এ বাতিজাও আছে। আমরা ইনশাআল্লাহ টিপু ভাই। লগে থাকবা, আর ইনশাআল্লাহ ভিউ দেখবা, সাবস্ক্রাইব করবা চ্যানেল। আর তুমি বলতে তোমার সাথে কিতা করতে না? সাদা ভাইর লগে থাকবা আর ভিউ দেখবা আপনারা। তাই ভাইর লগে থাকার দরকার নাই, সাদা ভাইর লগে থাকলে হইছে। আব্দুল্লাহ হোসেন কিলা লাগে এখানো? কিন্তু সুন্দর লাগে রে ভাই, একটু ভিডিও টিডিও করতাম ভাই, সবাই দেখবা, সাপোর্ট করবা। ইমরান কিলা লাগে এখান? ভালো লাগতেছে। আরে ভাই কিলা লাগে? খুব ভালো লাগে। ও ভাই, কিলা লাগে? পাগলা। খুব ভালো। এরিয়াটা কত বড় হইব এরিয়া? পাগলা। এরিয়া বাক্কা বড় হইব ভাই। আচ্ছা, সিলেট সিটির এরিয়া মনে হয় ও সাইড সারা এরিয়া। দেখো আপনারা কত বড় এরিয়া। 10 কিলোমিটার হবে। এমনি তার বাড়িটা কি লাগাইয়া ও তখন বলতে আইছে। পুরা কমপ্লিট হয়ে গেলে। ভিউয়ার্স, আমরা অখন আস্তে আস্তে, আস্তে আস্তে অখন যাইব আমরা আর নিয়াজর গেছে, আর কোন বাড়ি গেছে? দেখি তারা কিতা কয়। কিলা লাগে? খুব ভালো লাগে। আর কিলা লাগে? টেকনিক্যাল। কিতা কইতাম, মানে, ফার্স্ট টাইম আইছি তো এখানো, ভালো লাগে, ভালো লাগে। অসাম। ইয়ার? খালি ভালা লাগে। আর আমারে লইয়া ইয়া খাই দিয়া। ভাই, আর কিছু বলতে? আর তো আলটিমেটলি সব তো ঠিক আছে, আরো সুন্দর করা যায়। খালি ভিতরে আইবার দিত না, আবার। ভিতরে আইবার দিলে তো আর কোনো কথাও নাই আর। আরে মাতো বা। ইটা মাথা মানে রেস্ট লইরাম রে, গাড়ি স্পিড। খালি মানুষ। রাস্তা সামনে দিয়ে যাই, দেখা যায় তারারে। গাইস, আসলে কেন বেশি লিগা টিকটকার বেশি, খালি টিকটকার আর টিকটকার বেশি, বুঝছেন? খালি টিকটকার বেশি আর লাইক স্টার সব হইলো বেশি। আসলে রইদে একবারে মুখে উঠা উঠা করে কথা। কিতা মাততাম, মানুষ অন্যতা ও অনেক বেশি, তাই মাথা ঠান্ডা। বাট আর তো ইনথেকে আমরার বাসা হইলো গিয়া বেশি নাই, পুরা খান্দাত, বাট আইতা পারি না কোনোদিন। তো আপনারা হাইটেক পার্কর সামন কিলা লাগে আসলে, সেই লেভেলের একটা ভিউ। দেখো। তো আপনারা, আমরা লাগবো, আপনারা কিলা, একটু বাইকটা দেখাইলাম আপনারা, কারণ কত সুন্দর এরিয়া, বাট কাম চলের, কাম চলের, আপনারা দেখতা পাররা। এখন কিলা আর ভিতরে যায়নি? আর কত নিতাম? পারবো। তো এখনো কাজ চলের, আপনারা কাজ দেখতা পাররা। আর হইলে ইনশাআল্লাহ ভিতরে আমাইল গেল না, এখন ভিতরে কাজ চলের, আর বাইরে চল লাগে, এখন খুব ভিতরে ঢুকা যান না। আর নাইলে আপনারা ভিতরে গিয়া ঢুকিয়া দেখাইলাম, মানে ইনশাআল্লাহ দেখো আপনারা কত সুন্দর ভিউ। তারা অন্য রইছে, তারা একটু রেস্ট নেয়, আর আমি একটু পাইছি আপনারা সামনে। দেখতা পাররা আপনারা ভিতরে কত সুন্দর কাজ চলের। ভিতরে ঢুকার কোনো অনুমতি নাই, না দেখাইলাম না আপনারা। কারণ ভাইরাসর লাগি ভিতরে ঢুকা যার না। মামা, আর কতদিন লাগবো, আপনার একটা আন্দাজ আছে না নি? আমরা একটা ব্লগও মাতরাম। কাজ শেষ অইতে আর কত বছর লাগবো? লাগবো কিতা অইবো, কত বছর লাগবো? এটা আন্দাজ আছে নি আপনার আর? লাগবো হাতে। এরকম আইসা যাউক্কা, এটা ব্লগও দেখবা নে। এটা কউক্কা, শরমাইন না জানু। জি না। মনে হয় 7-8 বছর যাইবো। মানে বৃহত্তর বাংলাদেশর মাঝে সেরা একটা প্লেস অইবো আমরার সিলেট। জি। আপনার ভাই বাড়ি কুনানো? বাড়ি ওই জায়গায় বর্ণিত। বর্ণিত বিশ্বনাথ নি? জি না। কোন জায়গার? বর্ণি। জি। তে কত মানুষ ডেইলি, কত হাজার মানুষ আয় এখানো, এখান দেখার লাগি? আয়, অনেক মানুষ। বিভিন্ন জেলা। 2000, 1000। বিভিন্ন জেলা। ইনশাল্লাহ আমরা আশা করছি আমরা সিলেটর মাঝে এটা ভালা একটা প্লেস অইবো। হাজার হাজার মানুষ এখানে উপভোগ করবা, যেহেতু কাজ শেষ অই যার। তো ভাই কষ্ট করলা, ওকে। আচ্ছা ভাই। Thank you so much. আসলে ভিউয়ার্স, আপনারা দেখলা তান ভাইর লগে মাতলাম, কারণ ও বেশি লাগতো না, 3-4 বছর লাগবো বা আরও কম লাগতো পারে, যদি ভাইরাসর লাগি একটু কাজ পিছে পড়ি গেছিল। তান ভাইর বাড়ি বর্ণিত। ম্যাক্সিমাম 6-7 বছর লাগবো ম্যাক্সিমাম। না, অতটা লাগতো না। করোনা যদি আল্লাহ যদি তাড়াতাড়ি করোনা এটা শেষ অই যায়। আসলে বেশি দিন লাগতো না, আমরার কাজ শেষ অই যিবো। ও একটা খুব সুন্দর একটা ইয়ে বিল্ডিং অর, ইবা যাওয়া যার না। আপনারা দেখতা পাররা, ও বিল্ডিংটা খুব নাইস একটা বিল্ডিং অইবো। এটা একটা আপনার বাইরা দেশর লাখান এটা বিল্ডিং অর, খুব ভালা লাগের। কাজ চলে প্রচুর, প্রচুর বড় একটা। এটা কাজ শেষ করতে আর সত্যিও 5-6 বছর লাগবো, কারণ এরিয়াটাও ক্যামেরা ধরতো না, অত বড় এরিয়া। সামনে। সামনে এসে ভাই ঢুকা যার না আসলে। আপনারা দেখতা পাররা এখানে অনেক মানুষ দেখতা পাররা, ওই দেখউক্কা আপনারা, এখানে গার্ড ভাই তারা বইরা বইতাছে। বহুত বড় এক এরিয়া, খুব নাইস একটা প্লেস দেখতা পাররা আপনারা। ভিউয়ার্স, দেখতা পাররা ভাতিজা আব্দুল্লাহর ফটো তুলরা, আব্দুল্লাহ ফটো তুলরা। নিয়াজ তারা ওখানো আছে, ভাই তারা ব্রিজো আছে নিনো। নিয়াজ অনো আইলো দেখলাম আর কই। নিয়াজে ঠান্ডা লইরা। তার ভিউ, সেই লেভেলর একটা ভিউ। ইমরান, ফোন দিছ না তোমরা বাড়িত? ফোন দিছ না তোমরা বাড়িত? কইলি ও? না, তারা ওই কিছু খাওয়া লাগতো না, খালি দেখতে আইবেন। আরে ভাই, কিলা? ব্রিজর উপরে কিলা লাগে? ব্রিজর উপরে ভালা লাগে। আজকে রইদ একটু বেশি, না? আজকে গরমে যাতাইলার। গরম নি খালি রইদ, তার কারণে মুখ লাল অই গেছে। রইদে অবস্থা বেশি খারাপ লাগে। গামিয়া, তারেক ভাই অইছইন লাল, আর আমি অইছি কালা। একবার তারা ছবি তুলরা, দেখাইরাম তারার ছবি তুলরা। ভিউয়ার্স, আমরা ফটো তুলিলিছি, এখন জীবন ভাই ফটো তুলরা, আমরার ভাই ফটোগ্রাফার। আর খুব নাইস লাগে। আরে মানুষ তুলরা, তারা দেখতা পাররা, ওই দেখো কাকিরা ফটো তুলরা। বন্ধু, আমরা পাবলিক অকল খাড়া। তোমরা কই গেছলা? তোমরা ফটো তুললায় না? কিলা অইছে ভাই ফটো? কিলা অইছে ফটো? খুব ফাটাফাটি ফটো হয়। আসলে এখানে না আইলে বুঝতাম না। মানষে ভিড় কিলা জমে তারা। নিয়াজ কই? আজকে তোমার ইয়র ক্যামেরার হেলমেটও বাইরে লই যেতে হয়। তার কাছে কিলা লাগের ফটো? ভালা লাগের। খালি খুব ভালা লাগের, আরো কিচ্ছু কও। আর কিতা কইতা? তুমি সাদা ভাই সম্পর্কে কও। আরো মানুষ হইল না, পুলিশে মাঝে আটকান না। ভাই, আবার ফটো তুললা, দেখা যাও কিলা অয়। আরে ও সামন। ভাইর ফটো তুলরা। মাথা নষ্ট পিক। কিজাত পিক তার ভাই? মাথা নষ্ট পিক। কিজাত পিক আব্দুল্লাহ? মাথা নষ্ট পিক ভাই। আদিজা? ব্রেন নষ্ট পিক। ব্রেন নষ্ট। ইমরান আর নিয়াজ কই যায়? বেসিক্যালি আপনারা এখনো যারা আইছইন না হাইটেক পার্কো, তাড়াতাড়ি আউকা, আনাইলে এই ফটোর ফিল পাইতা না। ফটোর ভাইয়ে কইরা, ফটোর ফিল যদি পাইতে অয়, আপনার হাইটেক পার্কো আইতা, ও টাইমে একটা সেই লেভেলর একটা ভিউ, প্লাস এখানে ফটো তুলে একটা ইয়ো। একটা স্টাইলিশ। বাইরে সেই লাগে। বন্ধু, আমরা আইরা দুই নৌকা আটি আটি। ইমরান, নিয়াজ। নিয়াজর পাও জ্বালাইলিছে। ইটা তো রইব, ইটা আইলে। তো বাতি যা দেরাই নি। ইটা জাগা নি না, আর কিছু। আইলে আমি লোকেশন কইয়া দিমু, আমরা ভিডিও লাস্টে কই থাকি কইয়া আইতা, যারা চিনইন না আইবা। আর আইয়া আগে ব্রিজো ফটো তুলিলিবা, ইটা। তা দেওয়া লাগতো না। ই জাগাত আইলে ফিল আলাদা অই যায়, তাই না? নুবুল ভাই, ও নুবুল ভাই, ফটো তুললায়, আমরা একলা নি? একলা নি, আমরারে লইয়া তুলতা না নি? ও, আমরার নুবেল ভাই নোবেল পুরস্কার পেয়েছেন 1907 সালে, যা খ্রিস্টাব্দে। এ দেখেন আমাদের সাদা ভাই। সাদা ভাই, সাদা ভাই। ফটোশুট করতেছেন। সরাসরি ফটো তুললায়। কিতা ভাই, ট্রিট দিলায় না তো আর। সাদা তুলতায় রে ফটো। তুলো, তুলো। হ্যাঁ, তুলো, আমরাও আছি। আমরা সাদা ভাই এখন তুলবেন, যা আমাদের এখন যাইরাম সাদা ভাইর লগে ড্রিঙ্ক খাওয়াত। দেখো ভাই, খাওয়াইবা এটা। বন্ধু সব আছে না, দাদা ভাই, তারা খারাপ হইলে ড্রিঙ্কস খাইতার। সব গরমে এখন পুরো রইদে টায়ার্ড হয়ে গেছি আমরা। শরমে ঘামছে, গরমে না। শরমে নি মানুষ। কও ভাই, কিছু কও। আরে ভাতিজা। কি বলবো? আমার ভাতিজা, মায়ার ভাতিজা। আরে, কিতা কইতাম? কওয়ার মতো কিচ্ছু নাই। হ্যাঁ, হ্যাঁ। ছোট ভাই তো। আমরা এখন নুবেলকে চিপস খাওয়াবো, আপনারা দেখবেন। নুবেল ভাই খাও। নুবেল ভাই খাউক্কা। উলু, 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 উলু। আমরা নুবেল ভাইরে খাওয়াইছি, নুবেল চুরারে। তুমি তো কিচ্ছু কইলা না, তুমি বা কষ্ট পাইলা রে বা। আপনার নিয়াজ সাহেবে, নিয়াজে লজ্জা পাইছইন। টঙ্গিত বইয়া খাইরাম আমরা, টঙ্গিত। টঙ্গিত। ভাই, আমি তো একবার ভিউয়ার্স, আমরা আস্তে আস্তে যাইমু গি, আমরা সবটা এখানো যা আছিল, সবটা ফটো তুলছি, সেলফি তুলছি, অনেক কিছু করছি। আমরা টঙ্গিত নাস্তা উস্তা করা শেষ, আমরা এখন যাইমু গি বাসাত আস্তে আস্তে, আপনারারে ভিউ দেখাইয়া। Hi tech park আমরা যা দেখাইছি, ইনশাআল্লাহ তা ব্লগও পাইবা, আর সাবস্ক্রাইব করবা। আমরা এখন সামনে সময় পাইলে তুলা অইবো। সামনে ইনশাআল্লাহ যদি সন্ধ্যা হয় না, সন্ধ্যার সময় সামনে আর সময় পাইলে আমরা তুলমু, আর লগে থাকউক্কা, সাবস্ক্রাইব করউক্কা আমরার চ্যানেল। তো ওকে, আমরা এখন আস্তে আস্তে যাইমু গি বাইক দি। আর টঙ্গিত একটু বই আড্ডা দিলাম, আর ভিতরে ঢুকা গেছে, ইনশাআল্লাহ নেক্সট সময় খাস সময় ব্লগ করমু ভিতরে, আপনারা লগে থাকউক্কা। ওকে, গুড বাই। Viewers, আমরা একটু হাইটেক পার্কর বাইরে আইছি, একটু মনে বলে আর একটু সুন্দর জায়গায় আমরা এনে কইছি, ওই দেখো hi tech park, ওই দিকে ব্রিজে এটা hi tech park, ওই দেখো আপনার পানিয়ে কিলা জিম জিম করে। নিয়াজ আমি আইছি একটু বারা। দেখতে পারেন আপনার খালি এই সাইডে দিয়ে খালি জায়গা, খালি নাইস প্লেস অকল, নাইস নাইস জায়গা। সেই লেভেলর একটা জায়গা। ইয়াস, মাছ দেখছি আমরা, অন্তু দেখি মাছ কিলো এরিয়া, মাছ লইতো। দর্শক, ভালো হয়েছি, মাছ লইতাম। না, খালি মোবাইলর ভিতরে থাকবো। ইনো মাছ বাজার আছে না? আমরা আধা পথ আইয়া লামছিলাম মাছ লইতাম, সুন্দর সুন্দর মাছ দেখছি। আরো বস্তা দেখবা আপনারা, লগে থাকো। মাছ দেখাইমু আরো রাস্তাত। ইনো দাম বেশি আনতাছি। আমরা সন্ধ্যাবেলা টি টাইম চা খাই। টি টাইম। সবচেয়ে মজা করে মারা যায়। ও দোকানের ভিতরে, দোকান, সেলুনের ভিতরে। গ্রিন টি 20 টাকা, কফি 10 টাকা। সেলুনের ভিতরে লেখাও তো, এখানে অন্য ধরনের কফি পাওয়া যায়। আমরা আস্তে আস্তে যাইরাম কি বাইক দি, আর ইনশাআল্লাহ ব্লগটা কিলা অইছে না অইছে জানাইবা। আর নেক্সট টাইম অন্য জাগাত ব্লগ লই আইতাম, একটু জানাইবা। ভালা থাকইন জানো, আর আমরা সিলেটি বুম চ্যানেল subscribe করবা।